ތުރުކީ ވިލާތު ނޭވީގެ މަނަވަރެއް ދިވެހިރާއްޖޭގެ ގައުމީ ދިފާއީ ބާރަށް ހޯއްދަވާ ދެއްވާ، ދިވެހި ކަނޑުތައް ބެލެހެއްޓުމުގެ ގާބިލްކަން ހޯއްދަވާ ދެއްވުމަށްޓަކާ، ކައިރި މުސްތަގުބަލެއްގަ އިތުރު އަސްކަރީ ކަނޑުގެ އުޅަނދުފަހަރު އެމަނިކުފާނު އެމްއެންޑީއެފަށް ހޯއްދަވާ ދެއްވާނެ. މި މަންޒަރު ދާދި އަވަހަށް ތިޔަ ބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. މިއީ އަސްކަރިއްޔާ ތަރައްގީ ކުރެއްވުމަށް އެ މަނިކުފާނު ވެވަޑައިގެންފައިވާ ވައުދުފުޅުތައް ފުއްދަވަމުން ގެންދަވާ ކަމުގެ ވަރުގަދަ އަލިގަދަ ހެއްކަކަށް ފުދޭ. އެހެންކަމުން ދިވެހިރާއްޖޭގެ މިނިވަންކަން ދިފާޢުކުރުމުގަ، ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ބެލެހެއްޓުމުގަ، ދިވެހި އަސްކަރިއްޔާ ތަރައްގީ ކުރެއްވުމަށް އެ މަނިކުފާނު ކުރައްވާ މަސައްކަތްޕުޅު ފާހަގަކޮށް، އެންމެހާ ދިވެހި ސިފައިންގެ ނަމުގަ، ހަމަ އެހެންމެ އެންމެހާ ލޮބުވެތި ދިވެހި ރައްޔިތުންގެ ނަމުގަ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަރިސްކުރަން. ދިވެހި އަސްކަރިއްޔާ ތަރައްގީ ކުރެއްވުމުގަ 24 ގަޑިއިރު ޚިދުމަތުގަ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު މި ގައުމުގެ މިނިވަންކަން ހިމާޔަތްކުރުން ކަށަވަރުކުރުމުގަ އަސްކަރިއްޔާ ޚިދުމަތްތައް ތަރައްގީ ކުރެއްވުމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދާ ލަފާފުޅުގެ ދަށުން އިއްޒަތްތެރި ދިފާޢީ ވަޒީރު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅު ފާހަގަކޮށް، ދިފާޢީ ވަޒީރު މުޙައްމަދު ޣައްސާން މައުމޫނަށް އެންމެހާ ސިފައިންގެ ނަމުގަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން.